ފުރަތަމަ ޑިމާންޑަކީ، ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ބުރިޖުން ގުޅުވާލެވެން ހުރި ހުޅުމާލޭ ފޭސް ތިނަކާ، ގިރާވަރުފަޅާ، ގުޅީފަޅާ އަދި އުތުރު ތިލަފަޅު 850 ހެކްޓަރުގެ ބިން ހިއްކުމަށް ނިންމާފައިވާ މަޝްރޫޢުގެ ތެރެއިން، ފުރަތަމަ ފިޔަވަހީގަ ބިން ހިއްކަން ފަށާފައިވާ 745 ހެކްޓަރުގެ ބިން ހިއްކުމުގެ މަސައްކަތް ނިންމުމަށްފަހުގަ މެނުވީ، ވާދޫ ކަނޑު ހުރަސްކޮށް ބުރިޖަކުން ގުޅާލެވެން ނެތް ފުށިދިއްގަރު ފަޅު ރަސްމާލެ ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް ނުގެންދިޔުން. އެއީ ފުރަތަމަ ޑިމާންޑަކީ. ދެވަނަ ޑިމާންޑަކީ، ގެދޮރުވެރިޔާގެ ފުރަތަމަ ސްކީމުގެ ދަށުން ފްލެޓަށް ޝަރުތު ހަމަވި 13,763 މީހުންނަށް ފްލެޓް ދިނުމަށް ކުރީ ސަރުކާރުން ހަދާފައިވާ 11,000 ފްލެޓުގެ، ފަށާފައިވާ 11,000 ފްލެޓުގެ ތެރެއިން ނިމިފައިވާ 4,000 ފްލެޓު 15 ނޮވެމްބަރު 2023 ވަނަ ދުވަހު އިއުލާނުކުރި ފްލެޓް ލިސްޓުގައިވާ ގޮތަށް، ފްލެޓް ލިސްޓުގެ ތެރެއިން ލިބޭނެ ކަމަށް ކަނޑައަޅާ އެގްރިމެންޓް ހަދާފައިވާ ފަރާތްތަކަށް ދިނުމާ އެކު، އަދި ބާކީ ތިބި 9,763 މީހުނަށް ފްލެޓް ދިނުމަށް އިންޑިއާގެ އެލްއޯސީއިން ފައިނޭންސް ކުރީ ސަރުކާރުން ހަމަޖައްސާފައިވާ އިތުރު 7,000 ފްލެޓު އެޅުމަށް ކުރީ ސަރުކާރުން ނިންމާ އެކަމުގެ ފައިނޭންސް ހަމަޖައްސާފައިވާ މަސައްކަތް މިހާރު މިހާރަށް ފެށުމަށް. އެއީ ދެވަނަ ޑިމާންޑަކީ. ތިންވަނަ ޑިމާންޑަކީ، މީގެ ކުރިން ސަރުކާރުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ބޯހިޔާވަހިކަމުގެ އެއްބަސްވުމަކީ މިލްކު ކުރެވޭ އެއްބަސްވުމެއް ކަމަށް ވީ ހިނދު، ފަހި ދިރިއުޅުމުން 4,000 ފްލެޓް ދިނުމަށް މި ސަރުކާރުން ހަދަމުންދާ ކުލީގެ އެއްބަސްވުން ދެންމެ މި އިޝާރާތްކުރި ގޮތަށް މިލްކުވާ އޭގެ ޒާތުގަ ގަނެވިއްކުމުގެ އުސޫލުގެ ތެރެއިން ފިޓުވާ އެއްބަސްވުމަކަށް ބަދަލުކުރުން. ހަތަރުވަނަ ޑިމާންޑަކީ، ކުރީ ސަރުކާރުން އެފްޑީސީ މެދުވެރިކޮށް އެއްބަސްވުން ހަދާ، ސޮއެކޮށްފައިވާ ފްލެޓްތަކުގެ ހައްގުވެރިންނާ ހަވާލުކޮށްފައިވާ 4,000 ފްލެޓުގެ ކުލި، ކުރީ ސަރުކާރުން ކަނޑައަޅާފައިވާ މިންވަރަށްވުރެ ބޮޑު ނުކުރުމަށާ، އެތަންތަނަށް ނަގަމުން އަންނަ ޑައުން ޕޭމަންޓު އުވާލުން، ނުނެގުން. ފަސްވަނަ ޝަރުތަކީ، ފަސްވަނަ ޑިމާންޑަކީ، ހުޅުމާލޭ ފޭސް ތިނެއް، ގިރާވަރުފަޅު، ފުށިދިއްގަރު އަދި އުތުރު ތިލަފަޅުގެ ބިމުން ނުހިއްކާ މިހާރު ބާކީ ހުރި ބިންތައް ހިއްކުމުގެ މަސައްކަތް މިހާރުން މިހާރަށް ފެށުމަށާ، އެ ސަރަހައްދުތައް ހިއްކާ ނިމިފާ ހުރި ބިންތަކުން ގޯތި ލިބިފާވާ ފަރާތްތަކަށް ގޯތި ކަނޑާ، ގޯތިތައް ހަވާލުކުރުމަށާ، މިތަންތަނުގަ ރައްޔިތުން ދިރިއުޅުމަށް ބޭނުންވާ އަސާސީ ހިދުމަތްތައް ގާއިމުކުރުމުގެ މަސައްކަތް ފެށުމަށް. އެންމެ ފަހު ޝަރުތަކީ، ގެދޮރުވެރިޔާއާ ބިންވެރިޔާގެ ދެވަނަ ސްކީމުގަ ގޯއްޗާ ފްލެޓަށް ކުރިމަތިލާފައިވާ 40,594 އާއިލާގެ ފޯމުތައް އިވެލުއޭޓް ކުރުމުގެ މަސައްކަތް ފެށުން. މި ހަ ޝަރުތު ފުރިހަމަ ކުރުމަށް ރައީސް މުއިއްޒުއަށް އަޅުގަނޑުމެން އަރުވާނަން މި ހަނދުބަލާމަ ނޮވެމްބަރު މަހުގެ 17 ވަނަ ދުވަހުގެ ރޭ 20 ގަޑި 30 އާ ހަމަ.